సంగారెడ్డి జిల్లా జూకల్లో విద్యార్థులు ఆందోళన చేపట్టారు. పాఠశాలలో మెనూ ప్రకారం భోజనం పెట్టడం లేదని విద్యార్థులు ఆరోపించారు. రోడ్లపై ప్లేట్లను పడవేసి విద్యార్థులు ధర్నాకు దిగారు. దీంతో భారీగా ట్రాఫిక్ జామ్ ఏర్పడింది. ప్రిన్సిపల్కు ఫిర్యాదు చేసినా పట్టించుకోవడం లేదని విద్యార్థులు ఆగ్రహం వ్యక్తం చేశారు. అధికారులకు చెప్పినా పట్టించుకోకపోవడంతో రోడ్డుపై నిరసన వ్యక్తం చేశారు. 3 పూటల అన్నం, నీళ్ల చారు మాత్రమే పెడుతున్నారని ఆవేదన వ్యక్తం చేశారు. సరిగా ఉడకని అన్నం పెడుతున్నారని విద్యార్థులు ఫిర్యాదు చేశారు. మెనూ మార్చి నాణ్యమైన ఆహారం అందించాలని డిమాండ్ చేశారు.